భద్రాద్రి కొత్తగూడెం జిల్లా పాల్వంచ పట్టణంలో అంతర్జాతీయ మహిళా దినోత్సవ వేడుకలు ఘనంగా నిర్వహించారు. అయ్యప్ప నగర్లోని మహదేవ్ ఎంటర్ప్రైజెస్ సోలార్ పవర్ సర్వీస్ కార్యాలయంలో పేటేటి నరసింహారావు, పేటేటి నరేష్ ఆధ్వర్యంలో ఈ కార్యక్రమం జరిగింది. ఈ కార్యక్రమానికి రాష్ట్ర మార్క్ఫెడ్ మాజీ డైరెక్టర్, డీసీఎంఎస్ మాజీ చైర్మన్ కొత్వాల శ్రీనివాసరావు ముఖ్య అతిథిగా హాజరయ్యారు. వారికి మహిళా దినోత్సవంతో పాటు ఈరోజు కార్పొరేటర్గా మీరు ఈ స్థానంలో ఉన్నందుకు మరొకసారి మీ అందరికీ కూడా సుస్వాగతం తెలియజేస్తూ చాలా సంతోషం. మహదేవ్ ఎంటర్ప్రైజ్ ఆధ్వర్యంలో మహదేవ ఎంటర్ప్రైజ్ ఆధ్వర్యంలో అన్న పేటేటి నరసింహరావు గారు, ఆయన కుమారుడు పేటేటి నరేష్ ఆధ్వర్యంలో ఇక్కడ అంతర్జాతీయ మహిళా దినోత్సవాన్ని ఇంత ఘనంగా జరుపుకుంటున్నందుకు ముందుగా వారికి ధన్యవాదాలు తెలియజేస్తూ, అన్ని రంగాల్లో కూడా ముందుండేలా మహిళల్ని ఇటీవల ఏర్పడిన ప్రభుత్వాలన్నీ ప్రోత్సహిస్తున్నాయి. అందులో భాగంగానే ఇటీవల జరిగిన పంచాయతీ ఎన్నికల్లో 50% మహిళలకు రిజర్వేషన్ ఇచ్చారు. అలాగే ఇక్కడ కార్పొరేట్ ఎన్నికల్లో కూడా అధిక శాతం మహిళలకు వారి ఎంపికకు ప్రభుత్వం కంకణబద్ధులై ఇటీవల వారికి రిజర్వేషన్ పెట్టి వారిని ఎంపికయ్యేలా ప్రభుత్వం చర్యలు చేపట్టింది. అందులో భాగంగానే ఇక్కడ పాల్వంచ ప్రాంతానికి వస్తే 27 మంది కార్పొరేటర్లో 10 మంది 11 మంది మహిళల్ని పాల్వంచలో కార్పొరేటర్గా ఎన్నిక అయ్యేలా ప్రభుత్వం చర్యలు చేపట్టింది. మీ అందరికి కూడా సుస్వాగతం తెలియజేస్తూ, ఈ ముందు చాలా సమస్యలు ఉన్నాయి. ఏదైతే మన డిప్యూటీ మేయర్ గారు కానీ కార్పొరేటర్స్ కానీ అందరి ముందు కూడా చాలా సమస్యలు ఉన్నాయి. 25 సంవత్సరాలుగా పాల్వంచలో మున్సిపల్ ఎన్నికలు లేకపోవటం వల్ల చాలా చెత్త ఏర్పడింది. ఆ చెత్తను తొలగించే బాధ్యత మీ మీద ఉంది. మీరు ఎంత యాక్టివ్గా ఆ చెత్తను నిర్మూలించగలిగితే అంత త్వరగా మీకు కార్పొరేటర్లుగా ఎంపిక చేసినందుకు ప్రజలకు మీరు ఇచ్చే ఏదైతే గిఫ్ట్ కింద శుభ్రత ఏర్పరిచే విధంగా మీరు చర్యలు చేపట్టాలని, అలాగే ఈ ప్రాంత బాగోగులన్నీ కూడా మంచిగా డెవలప్మెంట్ చేసి ఏదైతే కార్పొరేటర్గా మీకు బాధ్యతలు అప్పగించారో ఆ ప్రజలకు మీరు సమాధానం చెప్పవలసిన అవసరం ఎంతైనా ఉంది. కాబట్టి మీరందరూ కూడా ఈ బాధ్యతల్ని సక్రమంగా నిర్వహిస్తారని కోరుకుంటూ, ఈరోజు అంతర్జాతీయ మహిళా దినోత్సవం సందర్భంగా మీ అందరికీ మరొకసారి కృతజ్ఞతలు, ధన్యవాదాలు, శుభాకాంక్షలు తెలియజేస్తూ సెలవు తీసుకున్నా. జై హింద్.